കൊമ്പുള്ള കൊമ്പത്തെ വമ്പത്തിയാരിവളോ പണ്ട് ആദാമിനെ കൊണ്ടാപ്പിളി വീട്ടിച്ച പെണ്ണിവളോ അന്നേ ആണിന്റെ വാരിയൽ ഊരിക്കാൻ വന്നൊരു പെണ്ണിവളോ കൊഞ്ചം വിവരക്കേടും കാമ്പും പിന്നെ അഹന്തവേരും കൂമ്പും എന്നും ഉരുട്ടിക്കുഴച്ച് കഴിച്ചു കൊടുത്ത പെണ്ണിവളോ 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 இந்த பஞ்சாயத்திല് താനാണ് 30 ഏക്കർ വാങ്ങിയതെന്ന് ഞാൻ എല്ലാരോടും പറയട്ടെ. അയ്യോ ആരോടും പറയരുത്. ഇനി എന്റെ മുമ്പിൽ ഷൈൻ ചെയ്യാൻ വരുമോ? വരില്ല. അമ്മയാണ് സത്യം വരില്ല. എങ്കി ഞാൻ ആരോടും പറയില്ല. താൻ ആരോടും പറയാതിരുന്നാ മതി. ഞാൻ ആരോട് പറയാൻ? ഇപ്പൊ എന്നോട് പറഞ്ഞില്ലേ? എനിക്കൊരു ചെറിയ സംശയം തോന്നിയിരുന്നു. ഒരേറെറിഞ്ഞു നോക്കിയതാ. ഇപ്പൊ കള്ളൻ വിളി കേട്ടു. സഹിക്കരുത്. ഇനി ഞാൻ ഒരിക്കലും കുട്ടിയുടെ മുമ്പിൽ ഷൈൻ ചെയ്യാൻ പറ്റില്ല. എങ്കി ഇനി ചേച്ചിയെ നല്ലോണം പുകഴ്ത്തിയൊന്ന് പാടിക്കേ. എങ്ങനെ പഞ്ചായത്തില് മൊഞ്ചു പെരുത്തൊരു സുന്ദരിയോ ഇവൾ പഞ്ചാരപ്പഴ പായസക്കപ്പിലെ മുന്തിരിയോ കൊഞ്ചും പുന്നാരത്തിരി പൊന്മണി തൂകണ പെൺമണിയോ നെഞ്ചിൽ അഞ്ചാങ്കാലത്തിൽ പാട്ടുകൾ പാടണ പൈങ്കിളിയോ നല്ല മിടുമിടുക്കുള്ള പെണ്ണെ കരിമീൻ പിടക്കണ കണ്ണെ നിന്റെ മനസ്സിൽ കൊളുത്ത് കൊരുത്ത സുന്ദരൻ ഏതവനോ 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 എന്റെ പഞ്ചായത്തില് ആ കണ്ണും ആ മൂക്കും ആ നോട്ടവും నాగో నా దివ్య సుందర నాగో నాగా దిగ్గు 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 నాగా నాగో నా దివ్య సుందర నాగో నాగా నాగెట్టి సాలగాడ నాకెట్టి పనిరో నావగట్టి సేలగాడ నాకెట్టి పనిరో నాగెట్టి సాలగాడ నాకెట్టి పనిరో నావగట్టి సేలగాడ సందాల సత్తగా
దిగు దిగు నాగా నాగో నా దివ్య సుందర నాగో నాగా. ഞാനൊരു ഉയർന്നു വരുന്ന കലാകാരിയല്ലേ? ఏ పోని మామా పోనిరా నీ టైమే వచ్చరా రా. ఏ స్టోరీ అయినా ఇంతేరా ఎన్ని చూడలు ఇంతకు ముందరా రా. కష్టాలతో గిరాకే తెప్పిస్తున్న సిరాకే పడ్డదు మనకసలే ఫరాకే సెట్టే నపై అటాకే చేస్తున్న నాకు మజాకే ముందుకు పోతా చూడాయనకే వచ్చైరా నాతో వచ్చైరా నీలో నీ రక్షానంద రక్ష కొట్టేరా బిగరే చించైరా పెంచైరా డీజే పెంచైరా లైఫ్తో చీజే కొట్టి స్టెప్పే వేసేరా మామ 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 రే మామ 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 రే మామ మామ. రామలక్ష్మి కల్లిలోకి ఎంట్రీ ఇచ్చిందో ఆ రంపు ఒక్కగిట్టు డాకులే సారీలో శ్యామల ఓరిలే పెట్టిందో ఇన్స్టాండుగా వైరల్ స్టంపులే టినిలో మంజుల టికెట్ చించిందో టోటలుగా హాలంతా ఫేక్ అయిపోయారు గత్తర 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 చేద్దాం రా కొద్దిగా చక్కరే కిక్కరే అతినావుగాలే చిల్లర వంతర చిల్లర కిల్లర చేద్దాం రా తిరుమారే ఉత్సుమోరే గేట్ తట్టి బీటు మార్చి